সকাইরে লইয়া ভাই আসলাম। ও চাচা, আমি খেনতে কাজ গেছিলাম, আর সকাই মনে হয় অন্য গোবর ফালার না কিতা। তে ভাই, এগুলো তারে ডাক দিয়া আন রে বাবা। এ সকাই। বাবা। এ কাই চাই। তা চাচা। তোর চাচিয়ে বেটা যে কচু রানছে, যে তো মশলা দিছে রে বাবা, অবস্থা খারাপ অইলা, পেটো তো গুড়গুড়ি এখনো আরম্ভ অই গেছে বেটা। কিতা কও চাচা, আমরা তো খাইলাম, পেটো কুনু সমস্যা নাই। কইতাম কিতা রে বাবা, আগে আমরার মা চাচিয়ে দেখতাম রানতা, মাখাই জুগাইয়া রানলে অত মজা অইতো। আর এখন পকেটর পকেট মশলা দেওয়ার ওরে টামারাউনির মজা নাই রে। কিপটার ঘর কিপটার আলো। গিট্টি মশলা তো চাইছে কিনা, লালা তার পেট ফুলে। ও বেটাই, খালি দো হুনতায় নি? গাত খুব বেশি বেদনা করে, তুরা টিপাই টিপাইয়া দেও। ওরে চাচা, দেইরাম। আচ্ছা চাচা, আমি কই লাগতাম? কুনবায় লাগতায়, কইয়া আইতাম নি? বিয়া হলর জানাই নি ভাও। চাচা, গরম গরম লাগে কিতা বা? ও চাচা, আমি লেফটিন দিয়ে যাইতে পারবো, দূর। এই, উবা বেটা, কই যাইতে? কিতা অইছে চাচা? তোর বাপে বানাইছে নি লেফটিন ইটা? লেফটিন করবা গেলে তোর বাপে টেকা দিয়া সাফ করাই করে। আমি অনো সারি দেবো। ও, অনো বন্ধ আছে। তা বন্ধ রাখলে গিয়া বইয়া আদি আদি যা। আচ্ছা, চাচা, আমি সারো। আমি এই জন্য শুনছি। ওটা, টিপা রে। আব্বা, আব্বা, কলেজো যাইতাম বা, ভাড়া নাই, তুরা টেকা দেও, ভাড়া দিয়া যাইতাম অইবো। 2-3 দিন আগে নিলাম বেটা 10 টেকা। অইছে না? 10 টেকা অয়নি বা, আব্বা। 10 টেকা অইতো না কেনে রে বউ? এখন কু হে যুগ রইছে নি, তুমরার যুগ রইছে নি, কও চাইন। 10 টেকায় যাওয়াও যায় না, রিক্সা ভাড়াও যায়গি 20 টেকা। দূর বেটা, আটিয়া যাওয়া যায়, অন্তাই অনো দেখা যায়, কলেজ। না বাবা, আমি লন্ডনি ফুয়া অইয়া আর আটিয়া যাইতাম নি, কও চাইন, মানষে কিতা কইবো? কিতা যাইতায়? এখন তো ডায়াবেটিস আর ওটা আর ওটা, হাই প্রেশার, লো প্রেশার বাড়ছে। আমরা আগর আমরা আটিয়া গেছি আইছি, ডায়াবেটিস আছিল না, হাই প্রেশার আছিল না। ও চাচা, দিলাও বা। এই গুলামর ঘরর গুলাম, তোর বাপে কামাই করি আনছইন রে। না চাচা, আমার বাপে নায় বা। আটিয়া এখন কুনদিকে যাইতা নি, দেখি কও চাই তুমি। ডায়াবেটিস অইবো কালে টেকা দে না, তোরা যাইবো, তোর বাপে দিবো নি? ও ভাই, ওখানে ঠিক, আটিয়া যাও। দূর, তুই মাতিস না। তে তুমি দিতা না, নানি? না। দিতা না? না, তুমি তুমার যাও। তে দেখুন, আইজকু কলেজ থাকি আইয়া পেট্রোল দি রাস্তা বাড়ি উড়ি চালাই। ও চাচা, একে যে নিতা কইছে, আসাও নিবা। হ্যাঁ? তুই আর মাতিস না। তুই, তোরে যেটা কইছি ওখান কর। ওই, ওই, চাচা, করতাম। দেখুন আইজকু। ওয়ালাইকুম সালাম। কই যাইতা বাবা বলে? ও তো ভাই কলেজো যাই। তোমার আব্বা কই? এ বেটা, ওটা মাত দিও না। বাড়িত নয়, বাড়িত আছে। আচ্ছা, আচ্ছা, যাও। ওয়ালাইকুম সালাম, কিতা অইছে বেন? আমি কিতা কইতাম, তুমার দরকার তুমি ডাক দেও। কারণ মুড খানতা নষ্ট করিলা। তুমি ডাক দেও, তুমি ডাক দেও। ঠিক কথা বলেছেন ইমাম সাহেব আপনি। তে দিলাইন একটা দেখো, ডাক দেখে দিলাইন। ফেলেছে। দিলাইন একটা ডাক দিলাইন। ও লন্ডনি সাব, বাইত নি বা? ও লন্ডনি সাব। কিতা রে ও? কিতা অইছে? আসসালামু আলাইকুম। আসসালামু আলাইকুম। কিতা অইছে বা? আইলাম আপনার গেছে, সামনে তো ওয়াজ, আপনে তো নমাজো মাজো যাইন না। তে সামনে বার্ষিক ওয়াজ, এর লাগি দেখা করাত আইলাম আপনার লগে। দেখা করি কিতা করতায়? দেখা করিয়া থুড়া যদি আমরারে সাহায্য করতা পারতা ওয়াজো। আপনে এলাকার মাঝে টেকা উলি, এর লাগি আপনে চান্দা দিতা আরি। আমি আর কত দিতাম রে বা। এ বেটা সমীরে। চাচা। ঈশান কুনাত 10 টেকা আর সাগর কুনাত 10 টেকা আমার বিছনার তলে রে বাবা। আচ্ছা, চাচা। ওখানটা লইয়া আয় চাই। আচ্ছা, চাচা, আইরাম। তারারে দেই দে। চাচা, আপনে তো আমরার এলাকার মাঝে টেকা উলিও। আপনার গেছে আইছলাম চান্দা নেওয়া, তখন আপনে দিলা দেরা, ইলা তো ভিক্ষাও দেয় না কেউরে। হুন বেটা, 10 টেকা আর 20 টেকা, আগর আমলো 1 পয়সা আর 2 পয়সা আইছে মসজিদর চান্দা। তুমরারে তো 20 টেকা দিরাম, তুমরার অর না নি? অয় না তো অখান যাও গিয়া। দিশা ফকির আইলে দিমুনে অগুইন। যাওগি। ও চাচা, ধরো বা, ইশান কুড়া তুকাইতে তুকাইতে পাইছি ও 20 টেকাউ। হুনো। চাচা, আর আখান কথা, আমি 2 দিনর লাগি বাইরে যাইরাম গি, আগে তো ইমাম সাবে আমার বাড়ি খাইতা। তে আইজ থাকি আপনার বাড়ি খাইবা আর কি। আমি আবার যাইবা গিয়া। আচ্ছা, খাইবা না বা, সমস্যা নাই। আর ওটা, ওয়াজে কি নিয়ে আছে? আছে চাচা, দেখা যাবে। যাই গিয়া। কই? যাই গিয়া। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কিপটার ঘরো কিপটা, টেকা দিছে 20 টেকা, ইবা জিগা সিন্নি আছে। না খাওয়াইমু নে সিন্নি। মাতস, যেমন মনে চায়। যেমন মনে চায়, যেমন মাতস। হুনিয়া কিতা অইতো? 20 টেকা দিছে, এবে হুনিয়া কিতা? কবির ভাই, ও তুমি কই যাইতায়? ও লন্ডনি চাচার ঘরো মুল্লায় খাইতো, পাঠাইছইন আমারে দোকান থাকি ডিম নিতাম। কোন দেখি জুতা বা? তোর বাপে দিব নি? জুতা বগলো লইতাম না, তে কানো লইতাম রে? আটলে জুতার তল খাই দিবো, ইখান বুঝোস না নি? 150টা টেকা দি জুতা লইছি, বুঝছত নি? অন তে যাই কি জানি আমার চাচা ইয়ো কথা। বইয়া কিতা করতাম, এ আরামজাদা বাদে চিল্লাইবো বাড়িত, কইবো, "মিয়া সাবর ডিম মাতিস না রে বেটা, ইগে খালি কিপটামি করতে করতে আমার।" ওই দেখ, লঙ্গি এখান কইলাম, তার ঘরো চাকরি, লে বেটা লঙ্গি এখান দে, কয় বুলে ইতা লঙ্গি ফ্যাশন। অখনকুর ফুয়াইন্তে ছিড়া ফাড়া যেন প্যান্ট ফিন্দইন, ইতা বুলে প্যান্ট ফ্যাশন, আর ইখান অইলো লঙ্গি ফ্যাশন। না, এ বালা ফিন্দের না, মরেও ফিনতে দের না। অখন কিতা করমু, চিল্লাইবো আরামজাদার ফুয়ায়, যাই কি দেনে। কো ডিম লইয়া বাদে লইছিলে কইবো, রান্দাত লইতে গেছে মিয়া সাবর কানে। ও শফি ভাই, ও বা, যে সুন্দর গান লাগাইছো, ওগু বন্ধ করো। বন্ধ করি। কিতা কও ভাই? লন্ডনি চাচা কইছইন বা একটা ডিম দিতা। একটা ডিম করিয়া লন্ডনি ফাটাইলো কিলা? হে ডলার রুজি করিয়া আইছে। টেকা আনছো নি? উমর বাকি একটা ডিম দিতায়। ইটা আবার কোনটা? জিক্কা অইব নে, অখন খুব মুল্লা খাবাইতা, জারাঙ্গি। তা খাইল, দেখা অইব। দেখলাই না? কি জাত বাকি নিল? আমি তো ইটা খুব পাত্তাও পাইরাম না। অখন কুনদিন পাইমু না পাইমু, ইটা তো কুনু ঠিকও নাই। ইগু লন্ডনিও নায়, লন্ডনির জাতও নায়। তোর চাচিরে বাঁচাই রে বাবা, তোর চাচিরে বাঁচাই, হুজুরে অখন আইয়া আড্ডা। আজান দিয়া মনে হয় নমাজ পড়ি লইছো, খারা খারা ও তাইনও। আচ্ছা, চাচা। খানা ধরি লইছো। আচ্ছা, কইরাম চাচা। আচ্ছা, কও চাই। ওটা সফা, ওটা সমীর রে। চাচা। এই, হুজুর আইছইন রে। কোন তোর চাচিরে কইলা দিলাইতা। ও, আনতাম চাচা। ও হুজুর, খাইলাও। ওটা আনো, হুজুর কই যাউকা? আইছি চাচা। তোমার মুখো কিতা রে গুলাম, আমার ঘরর গুলাম? না চাচা, ও ইয়ো এখান বা। আমারে ফকির বানাইবায় রে বাবা, তুমরা। তুমরারে কামানিয়া আমি ফকির সাজা লাগবো। ও চাচা, ও চাউল তো কিছু কম নাই নি। চাচি ওই দিন দিয়া দেওয়া দেখাইবা নি ইমাম সাহেব। আচ্ছা। দিলাম। জয় ইমাম সাহেব। ওটা খাও না নে ওটা। খাওয়ার দাওয়ার কিচ্ছু নাই তো। আরে, এক লগে ধইবা রে, ওবে তো ধইতায়। হ্যাঁ? অজু করিয়া আত ধইয়া আইছো না নি? এইখান তো আছে, মানে রাস্তা মুখে আইছে, কত ভালো লাগছে না। আরে, পাঞ্জাবি ধুছিল আরো বাবা। তাই, আচ্ছা, আচ্ছা, আচ্ছা। ওটা বড় রক্ত খাইবা নি, এখন তো দেখি লইছো, মশলা দিয়া খাইলাও, বাজি উজি দিয়া খাইলাও। এ বাবা, এটা কিতা দিল? এটা গোসা গোসা দেওয়া যায় এটা। এটা কিতা? দেখলায় নি? কিতা গো, কিতা ডিমটা লইয়া গেল গি আমার দেখাইয়া। আল্লাহ তুমি বিচার করিও রে বা। আমিন। কিতা বলো? বিসমিল্লাহির রহমানির রহিম। ইটা তুমি বিষ দিলে আমি। দেখো চাই, হারামজাদার ফুয়াইন দুগুরে থইছি, ওতা জঙ্গার খাইয়া যার, রং যার। হারামজাদার ফুয়াইন্তে হারামও ইতা লক্ষ্য করইন না। হায় রে, হায় রে। এই না, আমার আব্বা বে। এই না, আমার আব্বা বে। সালামু আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম। আব্বা, আমার বন্ধু ইন্তরে লই আইছে আইজকু বাড়িত, দাওয়াত দিছে তারারে। আচ্ছা, যা, যাও রে বাবা। যাও, ঘরো যাও, একটু ঘুমাইয়া খাইও। দেখো চাই, লইয়া যেন আইলো তিনগু, দুগু ফুয়ারে, হেষো তিনগু। এখন তো চাউল এক ফট তার মারা তানে রান্ধাইতাম অইবো। ওরা সখাই, সখাই গেলে কই ওরা? ও চেয়ার আনতা লইয়া আস না রে ভাই। ওরে গো, কি ওরে জানে, এই যে। তাই না, হই দিবে, নেবো। কি দিয়েছে, স্যার? ও বেটা, তোমার চাচিরে কইও, কই দিও। তান ফুয়া কামাই করি লইয়া আইছইন, আরো দুইজন লগে করি। আস্তে মাতো, এটা রুম বোয়া। কিস্তি ইলা করি, ইলা করি। এ বেটা, এই, তোর বাপে কামাই করে নি ইতা? তোর বাপে করে নি কামাই? না বাবা, তুমিও করো। তোমার চাচিরে কই দিও যে ভাত রান্ধার লাগিয়া আর ওতারে শিখাছা। ওই যে এদিন যেন খাওয়াইছিলাম মেহমানরে, লিপটন আনছিলাম, ভিজাইয়া দিছিলাম। ওগুইন আবার ভিজাইয়া ওতারে চা দিলাইতা। তে কিতা মাতো চাচা? কারণ শোনা নি, আস্তে মাতো না। তোমারও মান সম্মান নেই। আরে, আরে না উঠে রে বাবা, পয়সা কামাই করতে বুঝা যায় বেটা, পয়সা কিলা কামাই করো। আচ্ছা বাবা। দুই পয়সা কামাই করলে বুঝলায় নে। আচ্ছা বাবা, আমি করাম। লন্ডন থাকি রুজি করি আইছে রে বাবা, ইতা কিতা মাতো? লন্ডন অকল বেটা যাইতো পারে নি বা, তোমার মতো বেটা কিপটা লন্ডনে আনি গেছে গিয়া অকল বেটা যাইতো পারবো নি? তুমি একজন গেবেটি বা থাকতায়, তুমি একজন বড় লোক মানুষ, তুমি আর মানুষের ভালা জিনিস খাইতে খাবারে ওটা লিপটন চা। তুই কিতা বুঝবে আর কিতা অইবো? তুই কিতা বুঝবে আর কিতা অইবো? আমার জাগাত তুই থাকতে তে বুঝলে নে। আচ্ছা, যাও। তুমি তোমার ধন লইয়া কবরো দেও, কি ফিকরা খাইবো তোমার ধন। যা হইয়া আর। ও সখাই। হ্যাঁ, কিতা বা? সখাই রে। ও সখাই। কিতা বা, চাচা? সখাই। কিতা অইছে? সখাই রে। ইয়াল্লা। আমি যাইগি রে। ইয়াল্লা, কিতা অইছে? ও সখাই। কিতা অইছে, চাচা? ও সখাই। আমার বলাই রে, ডাক দে রে। ও সখাই। এ বলাই! এই! চাচা, চাচা, কিতা অইছে বা? এই, এই, বলাই না, না, তুই বলাই না, না, তুই চাচা, বলাই, বলাই না। ও বলাই ভাই। আল্লাহ বাঁচাই। ও, আও, আল্লাহ বাঁচাই। চাচা, কিতা অইছে? ও, কিতা অইছে? কিতা অইছে? ও, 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 ও। আব্বা, আব্বা, কিতা অইছে তোমার? আব্বা। ও চাচা, ও চাচা। এই, আমি মনে হয় বাঁচতাম না রে, বাবু। এই ডাক্তার, ডাক্তার, তুমি আমার না। ফ্যানের চাপ দিছে, স্যার। ফ্যান মারার কিতা গুলাম, গুলাম। ডাক্তার, ডাক্তার। আব্বা, ডাক্তার আনতাম নি? না, না, ডাক্তার না, বাতালতার রহস্য আনে রে। বাতালতার রহস্য আনে। স্যার, স্যার, আমি বাবা, তুমি আমার সম্পদটা ধরিয়া রাখছো রে, ও ভূত, ও ভূত রে, ও ভূত। ও চাচা, এই ধরো বে, মুখ তো বে, চাচা। ও ভূত। চাচা। এবার এটা তো আমার তো না, এটা আপনাদের বন্ধ রে, এটা আপনাদের বন্ধ রে, বা। আমার আব্বা কিন্তু ইয়া, চাচা নাই রে বা। চাচা নাই রে। এই, তুই আমার বাপ, তুই আমার। আজকে কিন্তু আমি তো তোর বাপ। ও ভাই, কান্দিও না রে বা। বুঝছো নি? চাচা তো তোমারও বাপ অইলে কিন্তু এই যে আমারও চাচা। আস্তা জীবন আমরারে ইয়ে করতো। আর অখন কেমন ইমোশন কান্দলে তো না রে বা। বুঝছো নি? আচ্ছা, ইয়ে অইছে। কিতা? কিতা অইছে বা? ওরে বা, কান্দিও না, বুঝছো নি? তোমার আব্বা তোমার আব্বার আত্মা শান্তি পাইতো, বুঝছো না? অখন তো তোমরা যদি কান্দো, তে আর তান আত্মা শান্তি পাইবো নি, তান দোয়া নিয়া কষ্ট পাইবো, বুঝছো নি? অখন তোমরা কান্দিও না, তোমরা তান লাগি দোয়া দুরুদ করাও, তে ইয়ে অইবো, তান আত্মায় সওয়াব ইয়ে পাইবো, শান্তি পাইবো। ও বা হুজুর, আমি তো, আমার আব্বা মারা গেছইন, আমার মনটা তেমন একটা ভালা নায়। এখন আপনে যা ভালা বুঝইন, আমার সখাইরে লইয়া গিয়া, আপনে যা ভালা বুঝইন, বিদাত করাউক্কা, আর সিন্নিও করাউক্কা, বড় করি সিন্নি করাউক্কা। আমার আব্বা তো আস্তা জীবন কিপটামি করি গেছইন, সারা জীবন তো আমার লাগিও কিপটামি করিয়া গেছইন আমার আব্বায়। এখন আপনে বড় করি একটা সিন্নি করাউক্কা হুজুর, আমার সখাইরে লইয়া যাউক্কা, আমারও তো মনর অবস্থা ভালা না, আমি ইতা থাকতাম পারতাম না। আপনে আচ্ছা, অইবো নে, আর কান্দিও না, বুঝছো নি? কিতার লাগি মরা মরার পথে গেছইন, সব মরতা অইবে একদিন। জন্ম অইছে, মৃত্যু লইয়া আইছে। আচ্ছা। আর বা তোমারে এখান কথা কই, তোমার বাপর লাখান নানি, তুমি তো ইয়ো করবায়, কিপটামি করবায়, কিতার লাগি দুনিয়া অইলো দুই দিন অয়। আর মনে হয় চলি চলি যাইগি রে, আমরা কোনো মন্তে ইয়ো করি করি, কিতার লাগি তোমার বাপে, আচ্ছা, এখান কইরাম না আমি। যাউক, জিন্দা যেখান অইছে। আচ্ছা রে বা হুজুর, এখন তো আমার মনর অবস্থা ভালা নায়, তেও দোয়া করইন যেন আমি আমার বাপর লাখান না অইয়া গরিব, সব গরিব, দরিদ্র, সব মানুষর পাশে দাঁড়াইতাম। হয়। অখান দোয়া করইন। সকাত বেশি দিও। আচ্ছা, আর আমার সখাইরে লইয়া গিয়া আপনে তিলাওয়াতর ব্যবস্থা করউক্কা, সিন্নির ব্যবস্থা করউক্কা। আচ্ছা। সখাই, তুই আইও। হুজুরর লগে যা গিয়া, ইয়ো কর।